움직였다 발. 발 움직였어? 개구리 있지? 봤어? 유나 만져봐도 돼요? 아니 그럼 도망가지. 도망가지. 얘는 여기서 사는 애야. 야한개구리. 안 도망가. 만지지 마. 살짝만. 손가락 한 번만. 도망간대. 아, 에어컨에 붙었다. 그냥 에어컨에. 나도 어, 뭐야? 한번 훅 부는 건 괜찮아. 개구리가 얼마나 했어요? 한 마리 엄청 애기였어 애기. 한 마리.